자, 선형 가변형 코골이 방지 마우스피스입니다. 특허 등록 10-2525907. 자, 마우스피스 형태처럼 됐고 치아를 다 덮고 있죠. 우리가 이제 보통 마우스피스가 이제 권투 선수들이 착용을 많이 할 때, 또 운동하시는 분들이 과한 힘 같은 것들이 치아에 전달하는 걸 막기 위해서 이제 치아를 덮는 형태로 되어 있는데, 자, 여기 독특하게 이렇게 뭔가 조종할 수 있는 어떤 형태가 보이죠. 요거는 이제 바로 뒤에 설명드리겠지만, 여기 이제 나사 형태라든지 돼 있어서 요 부분들을 조종할 수 있습니다. 이제 길이 부분을. 특히 이제 대부분의 코골이 방지 특허의 경우에는 이 하악 부분, 이제 우리 아래 턱 부분이라고 하죠. 이 턱 부분이 딱 앞으로 고정될 수 있게, 이게 자꾸 뒤로 들어가면서 혀가 뒤로 말리게 되면 코골이가 생겨나기 쉽거든요. 좀 살이 쪄서 그런 경우도 많이 있겠지만, 특히 결국 안쪽에 영구개 부분이랑 혀가 그 공기가 통하는 부분이 협착됐을 때 나타나게 됩니다. 근데 그런 부분들을 조종할 수 있게 되는데, 그래서 이걸 선형 가변형, 그러니까 선형으로 이렇게 선 형태로 이렇게 변형할 수 있다라고 해서 선형 가변형 코골이 방지 마우스피스, 이런 이름을 갖게 된 겁니다. 발명 이름이 좀 독특하죠. 그래서 이름 자체에서 이제 어떤 구성의 기술을 알 수가 있습니다. 그래서 아까도 말씀드렸던 대로, 자, 이렇게 치아를 덮는 형태로 이제 마우스피스가 있고요. 이게 아까 상악에도 있고 하악 부분에도 있었습니다. 그렇죠? 그다음에 요거 이제 특히 하악 부분에 이렇게 조절할 수 있습니다. 이 부분들을. 그래서 요것들을 어떤 나사를 감는 형태로 하면 요거를 앞으로 좀 당길 수 있게 되죠. 그러면 우리 하악 부분이 뒤로 들어가는 걸 막게 되고, 그다음에 혀가 말리는 걸 방지할 수 있기 때문에 코골이 방지가 가능하게 될 겁니다. 이쪽으로 움직일 수 있게. 그래서 선형으로 이런 선형 형태로 변형이 가능한 코골이 방지 마우스피스다. 이렇게 보시면 되겠습니다. 그래서